ากราบหลวงปู่ได้ของดีบ่เนาะ นี่ได้กำไลของดี ได้ของดีด้วยจ้า ป๊าดโธ่ อ๊ะอายกับพ่อจ๋ายืนเคียงข้างกันเปิดโฮงทานทำบุญอยู่ที่วัดแห่งหนึ่ง เอฟซี แฟนคลับ พ่อพ่อแม่แม่ หลั่งไหลกันเข้ามากินโฮงทานได้บุญไปตามๆ กัน สบายดี เอฟซี แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันอีกแล้ว คลิปนี้ท่านผู้ชมเฮาไปติดตามการเคลื่อนไหวเรื่องราวของพ่อจ๋าลูกจ๋าเนาะ พ่อนก พงศกร และก็น้องอ๊ะอาย หมอลำเสียงวิหคก็แล้วกัน ช่วงนี้ก็ทำบุญกันติดๆ เลย สองครั้งที่ผ่านมาก็ไปทำบุญอยู่เขตบริเวณใกล้บ้าน ครั้งนี้ มื้อนี้เดินทางตั้งแต่ตอนเช้าๆ ก็ไปทำบุญเช่นเดียวกัน ซึ่งพ่อจ๋าเนาะ ลาพักโฮงเฮียนให้กับลูกจ๋าเดินทางไปนำกัน ไปเปิดโฮงทานอยู่ที่วัดโนนสวรรค์ภูดินแดง หลวงปู่ภูพาน อำเภอเมือง จังหวัดสกลนคร อยู่ที่สกลนคร 2 วันที่ผ่านมาแล้วแม่นเฮ็ดบุญอยู่ที่แขวงอุบลราชธานี ซึ่งเป็นแขวงที่วงเสียงวิหคตั้งอยู่ แต่ว่ามื้อนี้พิเศษเดินทางไกล ท่านผู้ชมเอ้ย ซึ่งไปเปิดโฮงทานก๋วยเตี๋ยวไก่ว่าซั่นเด้ ครัวพ่อจ๋า บายเจ๊ตอง 500 ถ้วย ท่านผู้ชม โอ้โหย คือสุดยอดไปเลย ก๋วยเตี๋ยว 500 ถ้วย คนนี่มากันเป็นชุดเป็นชุด ชุดละ 10 20 คนเข้ามาฮับเอานะ ชุดนี้ไปหมดแล้ว ชุดต่อมาก็เข้ามาต่อแถวต่อแถวกันเอาเลย ท่านผู้ชมเอ้ย อาหารการกินก๋วยเตี๋ยวไก่ก็มีหลายสิ่งหลายอย่างที่เป็นส่วนประกอบเป็นส่วนผสม เห็นแล้วน้ำตา ว่ามันน้ำตาไหล น้ำลายไหล อยากจะเอาถ้วยใหญ่ๆ ไปโต่งเอาขาไก่ขาได้ส่ำแขนพุ้นน่ะ ท่านผู้ชม ส่ำแขนเด็กน้อยดอกหวา ส่ำแขนอ๊ะอายเนาะ แล้วเขาก็ได้ไปกราบหลวงปู่ ไปขอของดีจากหลวงปู่ หลวงปู่หลวงตาก็มอบของดีให้ ท่านผู้ชมเอ้ย เห็นบ่ เฮ็ดดีก็ได้ดี เฮ็ดบุญก็ได้บุญกลับคืนมา ท่านผู้ชม มื้อนี้พิเศษแหน่จักหน่อยหนึ่ง คันเดินทางไกลบ่เอาอ๊ะอายไปแม่ ดราม่าก็จะถาโถมมาใส่บอสนก พงศกรนั่นแหละ เดินทางตั้งว่าไกลไปทำบุญบ่เอาลูกสาวไปนำ ลูกสาวบ่แม่นคนครอบคนครัว เอาแต่ครอบแต่ครัวผู้อื่นไป บ่เอาอ๊ะอายไป เดี๋ยวเจอประเด็นดราม่า พ่อจ๋าจัดการให้เลย ลาพักโฮงเฮียนให้ลูกจ๋า เดินทางไปนำกัน โอ้ย สนุกสนาน ท่านผู้ชม เรื่องราวเหตุการณ์เนาะ จะเป็นแนวใด การเปิดโฮงทานในมื้อนี้ พ่อจ๋าลูกจ๋า จะมีความสุขขนาดใด จะยิ้มแย้มแจ่มใส เอฟซี แฟนคลับจะดีใจขนาดใด ให้ทุกคนไปชมคลิปเหล่านี้ซะก่อน ขออนุญาตเจ้าของคลิป บ่ว่าจะเป็นบอดี้การ์ดแม็ก บ่ว่าจะเป็นบ่าวเบิร์ด บ่ว่าจะเป็นย่าแต่งเด้อ บินตามเสียงวิหค ทุกคนไปชมแล้วมาพ้อกันในช่วงต่อไปก็แล้วกัน แห้งๆ มองแห้ง ข้าวเหลือหลายอยู่นะ หลายกระสอบอยู่ เกือบ 10 โล ขนมจะใส่ตามมาไว้ อันนี้นุ่มนิ่มเดี๋ยวคนว่าอะไร ข้าวเจ้ากะหลายกระสอบ อะไร วันนี้ก็มานะคะ วันนี้ก็เดี๋ยวไปกลับ ลูกชายเพิ่งจบม.6 รายงานความก้าวหน้า มากราบหลวงปู่ได้ของดีบ่เนาะ นี่ได้กำไลของดี ได้ของดีด้วยจ้า เด็ดบักพริก เอามาแกงอยู่แม่ จะสิแกงกับไผ โอ้ย แม่อัดไป แม่อัดไป กดไป แม่กดไป แต่กูอัดไป ไม่ได้ขึ้นเอง ไปมาผิดแล้วบ่ได้กดกล้อง เออ อันนั้นอัดเราไม่อัด อ้ายประทีป 500 ถ้วย ลูกค้าที่ได้มาทำสีนี่ซื้อมา 500 ถ้วย เด็ดบักพริก มาแต่งอยู่แม่ จะสิแต่งกับไผ สวัสดีครับ สาธุนะ สาธุครับผม ครูอ้อยเราเจอวันที่ 2 สิงหานะครับผม แม่ๆ กทม เจอกัน 2 สิงหานะครับผม ที่สเตเดียมวัน บรรทัดทอง จุฬาซอย 4 เขตปทุมวัน กรุงเทพมหานครนะครับผม ลูกทุ่งสแควร์ฟรีคอนเสิร์ตนะครับ วันที่ 2 สิงหาเด้อพี่น้องเด้อ คิดถึงอาอายนะคะ นี่ดีอาอาย ผู้ใหญ่บอกว่าคิดถึงอาอายนะคะ แล้วปีนี้อายุเท่าไหร่ลูก สาธุค่ะ 33 สาธุค่ะ ขอให้สมปรารถนาทุกอย่าง ขอบพระคุณมากๆ ครับผม ผมมาบวชมาเป็นตั้งแต่ 29 ขอบคุณแม่อ้อหนองวัวซอด้วยนะครับผม วันที่ 8 สิงหาพี่น้องทางมาอีหลาน้อย ผมแม่นมาบวช 28 ขึ้นอยู่ด้วยพี่น้องเด้อ 8 สิงหานะครับผม อีหลาน้อยเฮาแล้วก็พี่ส้มโอนะครับ ฟุตบอลศิลปินอยู่ที่ขอนแก่น แม่น้องจำแม่ได้อยู่ เอฟซีหลายคนจำได้ จำได้ซะเนาะ เนี่ยพี่น้องเด้อ วันที่ 8 มีไลฟ์สดกลุ่มปิดด้วยนะครับผม แต่ว่าวันที่ 2 อยู่ลูกทุ่งสแควร์นะครับผม ไม่มีกลุ่มปิด แต่ว่ามีโชว์ฟรีไลฟ์สดที่เพจลูกทุ่งรักไทยนะครับผม เจอกัน สวัสดีครับ สาธุนะ สาธุครับ อันนี้คือภาพบรรยากาศสดๆ ที่ได้มาวังกี้นี่ท่านผู้ชมเอ้ย น้องอาอายก็ยืนเคียงข้างพ่อจ๋า ย่านุก็เอามือไขว้หลังย่างไปย่างมา ย่าแตงกันผู้ถ่ายคลิป บ่าวเบิร์ด บ่าวแม็กก็ถ่ายคลิปคือกันบรรยายไป ปล่อยให้บอสน้อยบอสใหญ่สองคนเขาเจ้าออกเฉิดฉายก็พอแล้ว มื้อนี้มีไผไปนำแน่ก็มีมิลิน ซามิน ย่าหอย ย่าแตง ย่าลำเพิ่นบ่ว่างท่านผู้ชมเนาะ ได้ยินข่าวๆ ว่าย่าลำเพิ่นไปไส เพิ่นบ่ได้อยู่เฮือนสองสามมื้อแล้วเด้ ก็บ่เป็นหยังท่านผู้ชมเอ้ย อบอุ่น แจ่มใส มีฮอยยิ้มทั้งคนให้ มีฮอยยิ้มทั้งคนฮัก พากันทำบุญ ลูกๆ เต้าๆ อย่างน้องอาอาย อย่างซามิน มิลิน ก็สิได้จดจำจื่อเอา ผู้เฒ่าผู้แก่ พ่อแม่พาเฮ็ดพาสร้างแนวใดเนาะ บ่ปะฮีตคองประเพณี ใหญ่ขึ้นมาเขาก็จะเดินตามฮอยปกป้องพระพุทธศาสนาเนาะ เฮ็ดแบบนี้แล้วมันก็ดีต่อผู้เฮ็ด ต่อผู้ให้ ผู้ให้ก็มีความสุข เห็นผู้ฮับมีฮอยยิ้ม กินละแซ่บ ผู้ให้น่ะมีความสุขกว่า บ่ได้คิดเสียดายว่า โอ้ ตัวเองหมดเงินหมดคำไปบ่ เวลาที่พวกเจ้าเห็นฮอยยิ้มผู้ที่ได้ฮับ ผู้ที่เข้ามาฮับ แล้วพวกเจ้าจะมีความสุข พวกเจ้าจะมีฮอยยิ้ม เงินคำกำแก้วเป็นล้านก็บ่ท่อที่พวกเจ้ามีความสุข ที่ได้แจก ที่ได้มอบ ที่ได้เฮ็ดให้กับคนอื่นได้กินหม่ำสำราญท่านผู้ชมเนาะ ก็ขอฝากฝังเอาไว้ส่ำนี้อีกคลิปหนึ่งก็แล้วกันเด้อ ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ขอคนละหนึ่งแชร์ หนึ่งไลค์ ที่สำคัญเด้อ เนาะ กดติดตาม จะบ่พลาดคลิปต่อไปแน่นอน ไผเห็นแล้วมีความรู้สึกแนวใด ยินดีปรีดานำพ่อจ๋าลูกจ๋าที่เขาเจ้าเฮ็ดความดีหรือบ่ ก็คอมเมนต์มาใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี